সিলেটে আবারও বন্যার আশঙ্কা। প্রিয় দর্শক, পাহাড়ি ঢল আর টানা বৃষ্টিতে সিলেটের বিভিন্ন জায়গায় ইতিমধ্যে বন্যা দেখা দিছে এবং বিভিন্ন রোড, রাস্তাঘাট, এলাকা কিন্তু ইতিমধ্যে পানি আর পানি। এই মুহূর্তে আমরা অবস্থান কররাম বঙ্গবীর রোডো এবং বঙ্গবীর রোডর বর্তমান পরিস্থিতি যদি আপনারারে একটু দেখানির চেষ্টা করি, অউ দেখউক্কা, গাড়িগুলা কিন্তু চলতে খুবই অসুবিধা অর। প্লাস অউ দেখউক্কা, ইনো আমরার একজন আন্টি, একজন চাচি আইরা, কতটুকু পানি। অউ দেখউক্কা, গাড়ি যে চলের, আপনারা দেখতা পাররা কতটুকু পানি আসলে যে বঙ্গবীর রোডো। তারই পাশাপাশি শুধু ই রোডো নায়, আরও প্রায় রোডো, আম্বরখানা, দরগা গেট সহ প্রায় রোডো কিন্তু ইতিমধ্যে পানি ঢুকছে। আপনারা অনেকে যুক্ত অইরা একটু আমরারে জানাইবা, আমরার সাউন্ড ক্লিয়ার আছে নি এবং কে কই থাকি দেখরা, ইটা কিন্তু একটুতা জানানির চেষ্টা করবা। আগামী 7 দিন কিন্তু একটানা বৃষ্টির আভাস কিন্তু দেখা আমরা জানতাম পারছি এবং থামি থামি কিন্তু আগামী 7 দিন আরও একটানা বৃষ্টি অইবো। এমতা যদি পরিস্থিতি অয়, তাইলে ইতিমধ্যে সুরমা, কুশিয়ারা সহ প্রায় নদ নদীর পানি বাড়তে আছে। দক্ষিণ সুরমার ঐতিহ্যবাহী বঙ্গবীর রোড, অউ দেখউক্কা, এই রোডর বর্তমান পরিস্থিতি, প্রায় সময় ইনো কিন্তু পানি জমে এবং কি, ড্রেনেজ কাজ অইছে, মেয়র সাবে কিন্তু ড্রেনেজ কাজ করাইছইন, ড্রেনেজ কাজ করানির পরেও কিন্তু বন্যা। সানি জাকির ভাই, অনেক ধন্যবাদ। মায়ার ভাই কই থাকি যুক্ত অইছইন, কে কই থাকি যুক্ত অইছইন জানাইবা। অনেক লম্বা এরিয়া জুড়িয়া কিন্তু পানি আর পানি। আমরা যদি আপনারারে দেখানির চেষ্টা করি, অবশ্যই আপনারা দেখরা, মোবাইলটাও কিন্তু পানিতে ভিজের। একটু শেয়ার কইরা আমরার লগে থাকবা এবং দোয়া করবা বৃষ্টিটা যাতে কমে, কারণ টানা বৃষ্টিতে পাহাড়ি ঢল আর বৃষ্টির পানিতে সিলেটের রাস্তাঘাট সহ বিভিন্ন এলাকা ইতিমধ্যে বন্যায় কবলিত অইছে। আপনারা জানইন, গত বছরর বন্যার রেশ এখনও কাটছে না, ইতিমধ্যে আবারও বন্যার সম্ভাবনা এবং যে দোকানপাট আছে, দোকানপাটও কিন্তু প্রায় জাগাত পানি। প্রিয় দর্শক, অউ দেখউক্কা, আমরা একটু দেখানির চেষ্টা করি। একটু ছাত্তিটা ধরবা নি, আঙ্কেল। অউ দেখউক্কা। বঙ্গবীর রোডর পরিস্থিতি যদি আমরা আপনারারে একটু দেখানির চেষ্টা করি, প্রায় গাড়ি নষ্ট অই যার। অউ দেখউক্কা, ই পানির মাঝে গাড়ি চলতে চলতে গাড়িগুলা কিন্তু রাস্তার মাঝখানো কিন্তু প্রায় গাড়ি নষ্ট অর। বাগরখোলা পীরবাড়ি তাই ধন্যবাদ মায়ার ভাই, শেয়ার দিয়া যুক্ত থাকউক্কা। অউ দেখো, গাড়িগুলা প্রায় গাড়ি নষ্ট অর। ই পানির মাঝে হঠাৎ করি গাড়িগুলা আইয়া তারা কিন্তু বিপদো পড়ি গেছে, যার কারণে প্রায় গাড়ি নষ্ট অর। ভাই, ইটা দক্ষিণ সুরমার বঙ্গবীর রোডো আমরা আছি। সকাল থেকেই পানি এখানে, সকাল থেকেই। সকাল থেকে? সকাল থেকে মেঘ দিতেছে, দোকানো তো পানি, সারাদিন দোকানো পানি। ড্রেনেজ ব্যবস্থা তো কাজ করে, হ্যাঁ। পানি এখানে। পানি ওই সামনে ওই তিনপাড়া পুলে অনেক বন্ধ থাকায়, ড্রেন, জায়গা বন্ধ। আগে তো এই ধরনের আসিল না। ড্রেনে কাজ করা নিয়া এইসব পানিগুলা জমছে। আর প্রায় সময় এনে মেঘ দিলে পানি জমি যায়। আমরা দোকানের সামনে প্রায় সময় দোকানো যাইয়া পানি হামাই যায়, আর অনো পানি জমি যায়। আপনার বাড়ি কোনানো? আমার বাড়ি তো হলো ময়মনসিংহ, আমি এনে দোকান ভাড়া দেই, দোকান ভাড়া দিয়া ব্যবসা করে থাকি কুচারখোলা। ইনো পানি উনি উঠছে নি? না, ইনো পানি, আমার বাসার সামনে পানি গেছে না, কিন্তু আশেপাশে পানি হয়ে গেছে বাসায়। আশেপাশে পানি হয়ে গেছে। আশেপাশে পানি হয়ে গেছে। তো যাই হোক, অউ দেখউক্কা, ই আঙ্কেলর দোকানো পানি, খালি ই দোকান নায়, কান্দা কাছায় যে দোকানগুলা আছে, সব জাগাত পানি। অউ দেখউক্কা, প্রিয় দর্শক, প্রায় গাড়ি কিন্তু নষ্ট অর, ইনো একটা সিএনজি নষ্ট অইছে এবং ঠেলাইটাকে নেওয়ার, কিন্তু আমরার ভাইয়াইন, প্রায় ভাইয়াইন যাইরা ভাই, ভাই একটু কইবা, ইখানো কত সময় থাকি পানি? ভাই, ইখানো তো আমরা আইয়া অনেক বড় বিপদর মাঝে পড়ছি আমরা। এই যে পানি দেখরাম, আপনার আটুর উপরে পানি, আমরা যাইতাম পারি না। অখন গাড়ি আমরা লামাই দিলাইছে। অখন লামিয়া দেওয়া, অখন আটিয়াও তো যাইতাম, যে পার অইতাম, আওয়ার সুযোগ পাইরাম না। মানে ড্রেন এমন জাম অওয়া অইছে, এই জাম অওয়ার কারণে আমরা এই জনদুর্ভোগে পড়লাম আপনার, বুঝছইন নি? কোন জায়গায় যাইতা? আমি তো দরাদপুর যাইমু ভাই, আমার বাড়ি তো অখানো দরাদপুর, বুঝছইন নি? অখন এমন এক সময় অন্য জায়গার লাগি আমি আটকি গেলাম আপনার রাস্তার মাঝে। কিতার গাড়ি আপনারে লামাই দিছে? আমারে সিএনজি লামাই দিলাইছে আপনার, বুঝছইন নি? সিএনজি লামাই দিছে। সিএনজি যে আরো না আপনার, বুঝছইন? তার ফলে ইঞ্জিনও পানি হামাই যাইবো, বুঝছইন নি? জি, ইটা কিন্তু সত্য দেখউক্কা। একটু আগে সিএনজি একটা বন্ধ অইছে, স্টার্ট বন্ধ অইছে, ইঞ্জিনও পানি হামাইয়া। ভাই, দক্ষিণ সুরমার বঙ্গবীর রোডো আমরা আছি। সুরমা কুশিয়ারা সহ টানা বৃষ্টিতে আর পাহাড়ি ঢলে সুরমা কুশিয়ারা সহ কিন্তু প্রায় নদ নদীর পানি এবং হাওর বিল কিন্তু ভরি গেছে। এবং এই মুহূর্তে আমরা যে রোডো আছি, বঙ্গবীর রোডো, ইখানো প্রায় সময় পানি থাকে, কিন্তু ড্রেনেজ ব্যবস্থা ইটা কিন্তু নতুন কাজ করা অইছে। গতবার পানি আটকার ফলে মেয়র সাবে কাজ করাইছইন, এরপরেও কিন্তু ইনো পানি। এনে পানি আটকি যায়। জি। এনে মেঘ দিলেই পানি আটকি যায়। মেঘ দিলেও কিন্তু পানি আটকি যায়। প্রায় গাড়িঘোড়া নষ্ট অয়, প্রিয় দর্শক, প্রায় গাড়িগুলা নষ্ট অর। আব্দুল মুমিন ভাই, ফারহান লাবিব ভাই, ধন্যবাদ। আর কে কই থাকি দেখরা একটু জানাইবা। অউ দেখউক্কা বর্তমান পরিস্থিতি, বৃষ্টিতে ভিজা লাইভটা দেখাইরাম, মোবাইলটাও ভিজি গেছে, আপনারারে দেখানির চেষ্টা কররাম। যারা ই দিক দিয়া যাইবা, যাতায়াত করবা, লালাবাজার থাকি সহ ই দিক দিয়া যারা যাতায়াত করবা পুলর মুখ, আমরা আপনারারে রিকোয়েস্ট করমু, আপনারা বাইপাস রোড ব্যবহার করউক্কা। বাইপাস রোড ব্যবহার করিয়া আপনারা পুলর মুখ আউক্কা। পানি অটো বাড়ের ভাই, এই মুহূর্তে বঙ্গবীর রোড। এই মতো অবস্থা যদি চলতে থাকে, আসলে নৌকা কিনা লাগবো ভাই। দক্ষিণ বঙ্গবীর রোডো আমরা আছি, মায়ার ভাই বইনাইন। সিলেট থাকি এটা কোন জাগা? এটা বঙ্গবীর রোড। অউ দেখউক্কা বঙ্গবীর রোড, আম্বরখানা কিন্তু ইতিমধ্যে হাঁটু পানি। আমরা বিভিন্ন নিউজো দেখতাম পারছি আম্বরখানা ইতিমধ্যে হাঁটু পানি। অউ দেখউক্কা। জি, ধন্যবাদ ভাই। উপশহরর রেজাল্ট এখন পর্যন্ত ভালা আছে, সাউন্ড ঠিক আছে। ইঞ্জিনিয়ার সুরমান ভাই যুক্ত অইছইন, ধন্যবাদ মায়ার ভাই। আমরা বঙ্গবীর রোডর পরিস্থিতি দেখাইরাম, প্রায় দোকানো পানি উঠি গেছে, প্রায় দোকানো পানি উঠি গেছে। কয়েকটা দোকান যদি আপনারারে দেখানির চেষ্টা করি, এবং আরেকটা আপডেট দিয়া রাখি, আগামী 7 দিন কিন্তু থামি থামি বৃষ্টির সম্ভাবনা, এবং সিলেটে কিন্তু ভারী থাকি ভারী মাঝারি ধরনের বৃষ্টি। জি, সিলেটে আবারও বন্যার সম্ভাবনা, মাঝারি ধরনের বৃষ্টি এবং ভারী বৃষ্টি সিলেটে অব্যাহত থাকবো। অউ দেখউক্কা, আরেকটা গাড়ি নষ্ট অই গেছে, আরেকটার গাড়ি আসলে আপনারারে দেখাইরাম আমরা। কদমতলীর অবস্থা এখনো জানলাম না আমরা। অউ দেখউক্কা, ইনো আরেকটা গাড়ির আসলে ইঞ্জিনো পানি হামাই গেছে। তো এখন পর্যন্ত আমরার দেখা মতে বিভিন্ন জাতর গাড়ি, প্রায় গাড়ি কিন্তু নষ্ট অইছে। লাবণ্য আক্তার, কদমতলীর অবস্থা জানাইমু। শিবগঞ্জের অবস্থা কি ভাই? শিবগঞ্জের অবস্থা এখন পর্যন্ত জানলাম না ভাই। সুরমার পানি লোড ভাই, সুরমার পানি লোড। অউ দেখউক্কা দোকানপাট, দোকানপাটর কি অবস্থা? ব্যবসায়ী ভাই অকলে আসলে দোকান খুলতা না, দোকান খুলতা না। অউ দেখউক্কা দোকানর ভিতরে পানি। আসলে আপনার কোন সাইডে বাড়ি? আপনার বাসার পানি নি? জি, ইনো আমরার এক আন্টি কইরা তারার বাসাত পানি ঢুকি গেছে। একটু আমরা যাওয়ার চেষ্টা করমু এবং দেখানির চেষ্টা করমু। কোন সময় তাই পানি হামাইছে? সকাল থাকি আসলে পানি। জি, ফরহাদ ভাই, ফরহাদ ভাই, খুবই গুরুত্বপূর্ণ কমেন্ট। না ভাই, এখন পর্যন্ত ইটাত পানি অইছে না, তবে ইখানো আসলে ড্রেনেজ ব্যবস্থা কোনোখানো সম্ভবত আটকার কারণে বঙ্গবীর রোডো পানি অইছে। এবং আমরা ইতিমধ্যে নিউজের মাধ্যমে জানতাম পারছি দরগা গেইট, আম্বরখানাত প্রচুর পানি। অউ দেখউক্কা, ইনো আমরার এক আন্টিয়ে লইয়া যাইরা তানর বাড়িত। অউ দেখউক্কা, অউ দেখো, তারার ঘরো আসলে পানি হামাইছে। এবং হিসিয়া ফালাইরা, তারা হিসিয়া ফালাইরা আসলে। জি, আমরা দেখাইমু ভাই, সবে দোয়া করবা। অউ দেখউক্কা, ই বাড়ির উঠানো পানি এবং প্রায় ঘরো পানি হামাইছে, নায় নি? ঘরো পানি। আপনারা আসলে ইনো পানি হঠাৎ করি আওয়ার কারণ কিতা? ড্রেন সমস্যা নি? হ্যাঁ, ড্রেনের সমস্যা। ওই আমাদের এখানে ড্রেনের সমস্যা কারণে পানি লামতে পারে না। আচ্ছা। ওইদিকে বঙ্গবীর রোড এই সামনে। পানি লামতে পারে না? না। তো এটা কিন্তু কর্তৃপক্ষ যারা আছে, এরা জানাইছেন নি? জানাইছে। তারা কিতা কয়? এরা কইছে আর কি, কিছুদিন লাগবো। কিছুদিন। এরা দোকানের সমস্যা, ওই কারণে পানি উঠি যায় আমাদের এখানে। যে এখনো থাকা বন্যার পানির মধ্যে এক গলা পানি আসছিল আমাদের এখানে। থাকা খাওয়ার কোনো অসুবিধা নেই? এখন অসুবিধা হইতো না, সামনে তো আরো মেঘ হইলে তো আরো অসুবিধা হইব বেশি। জি। তো প্রিয় দর্শক, অউ দেখউক্কা, আমরা একটু পানিটা মুছমু ভাই, একটু পানি মুছমু, আপনারা লগে থাকউক্কা। ইতিমধ্যে প্রায় নদ নদী ভরিয়া সুনামগঞ্জের বিভিন্ন জায়গায় বন্যা, সিলেটের বিভিন্ন জায়গার বন্যা। জি, সুনামগঞ্জ ধর্মপাশা। জি ভাই, সুনামগঞ্জে কিন্তু বিশ্বম্ভরপুর, তাহিরপুর যে রোডগুলা, এগুলা কিন্তু বন্যার নিচে, পানির নিচে অবস্থান করের। যে এটা বঙ্গবীর রোড ভাই, বঙ্গবীর রোডের একটা বাসাত আইছলাম আমরা, কিন্তু আমরার একজন আন্টি দেখাইলা যে তারা ঘরো পানি, তারা কিন্তু হিসিয়া ফালাইরা। আম্বরখানা রোডও ভাই পানি আছে। আমরা একটু আগে একটা নিউজও দেখছি, আম্বরখানা রোডও হাঁটু পানি এবং যে দরগা গেইট আছে, দরগা গেইটও পানি। আসলে প্রায় গাড়িগুলা কিন্তু, জি ভাই, ভাই, মাথার দরকার। প্রায় গাড়িগুলা নষ্ট। আসলে এই রাস্তায় অনেকে জানে না, আসলে অনেকে জানে না, না জানিয়া আইছে। এখন কিতা করবো, তারা রিস্ক লইয়া যার এবং রিস্ক লইয়া যাওয়ার পথে কিন্তু প্রায় গাড়ি ইঞ্জিনও পানি হামাইয়া নষ্ট। অউ দেখউক্কা, অউ দোকানটাত কিন্তু পানি। তো ভাইয়ে কিন্তু হেওত লইছো নিছার দায়। ভাইর কাছ থাকি একটু জানমু আসলে পানি জমার কারণটা কিতা? ভাই, অউ দেখউক্কা, অনো ব্লক সব ইয়ো। ইনো কতদিন তাই ব্লক? ইনো তো আইজ বন্যা তনে ব্লক। বন্যা তাই ব্লক? জি ভাই। তো এটা কিন্তু ছুটানির কোনো ব্যবস্থা নাই? এটা ছুটানির কোনো ব্যবস্থা করে না, মেয়রেও নাই, ইয়ো। কুনানো ব্লক ভাই? ভাই, ব্লক কুনানো? হ্যাঁ? ব্লক কুনানো? অনো খাম রইছে। জি, অনো একটা খাম রইছে, যার কারণে কুয়ারপাড় 12 নং ওয়ার্ডেরও বেশি পানি। বন্দর পানি অইছে না ভাই, এখনো বন্দর পানি অইছে না। কিছুক্ষণ পর আমরা আপনারারে বন্দরর লাইভ দেখাইমু ইনশাআল্লাহ। তো যেবা যারা অত সময় আমরার লগে আছলা, দেখউক্কা আরেকটা গাড়ি নষ্ট অইগেছে। আসলে প্রায় গাড়িগুলা কিন্তু নষ্ট। 3 দিনে 127 মিলিমিটার বৃষ্টি অইতে পারে। সুরমা নদীর কিতা অবস্থা? কিছুক্ষণ পর ভাই জানবা। ভাই, সামনে গিয়া দেখাউক্কা, সামনে গিয়া কিতা দেখাইতাম রে ভাই, মোবাইল ইতিমধ্যে ভিজছে একবারে, মোবাইলরও ক্ষয়ক্ষতি হওয়ার খুব সম্ভাবনা। আমি তো অলরেডি ভিজি গেছি ভাই, যদি মাইক্রোফোনও ভিজি গেছে। তো যাই হোক, আসলে আপনারারে সতর্ক করার দায় এবং দোয়া করার দায় আমরা লাইভ দেখাইরাম। এর মধ্যে কেউ আইন না ই রোড দিয়া, বঙ্গবীর রোড দিয়া যাতে কেউ পুলর মুখ যাইন না, বিকল্প রোড হিসাবে বাইপাস রোড ব্যবস্থা করি আপনারা কিন্তু আওয়া যাওয়া করবা। জি ভাই, ওই পশে লাইভ দেখাইমু। আর এই পানি আসলে ড্রেনেজ ব্যবস্থা কিছু ত্রুটি রইছে, এখনো পুরাপুরি কাম অইছে না, যার কারণে পানিগুলা আটকিছে। আর নাইলে অত বেশি বন্যার সম্ভাবনা কিন্তু নাই। হাঁটু পানি। জি ভাই, একটু লগে থাকউক্কা আপনারা, আমরা মোবাইলটা একটু ক্লিন করমু। মোবাইল শেষ।